হুজুর, এতিক্কেন নমাজ ফরে, এতিক্কেন রোজা রাকে, হতাইন দাড়ি। হবুকে ঢিলা গইত্তো যাইলে আধা ঘন্টা ইন অয়। ইবার ভিতরে ইমান নাই দে অনে কেনে বুঝিলেন? আঁই হই দে, আঁর তো উগ্গা মিটার আছে। ডাক্তারে যেন মিটার গলাই দিলে জ্বর নির্ণয় গরে। এনে এসকা মাইল্লে হয় দে 102 ডিগ্রি। ঠিক না বেঠিক? অয় না? আঁরা সুন্নি আলেম অলর তো উগ্গা মিটার আছে দে। ইবা গলাই দিলে হইত ফাইজ্জুম দে ইবা মুলই না বাটোয়ার। যে মুলই নামাজ ফরে, রোজা রাকে, হজ গরে, জকাত দে, তসবি ফরে, তাহলিল দে, ফির গরে, বাইত গরে, ইবা যদি হয় মিলাদুন নবীর গোস্ত, ইন শুয়রর গোস্ত। এবেলা ইমান আছে না? নুরুন নবীর মিলাদ কিয়াম ইন ফাখানা। ইমান আছে না? ইবা সইপ্পে। নামাজ, কালাম, তসবি, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, হরে, সোরে, দাড়ি, দুড়িয়ে, মারি, মাজারিল্লে মুলই, মনে অর দে তিরে বেহেস্তত্তুন ডুব মারি আইবিলি। ইবা বেহেস্তত্তুন ডুব মারি আইবিলি। আঁই হই দে ইবাত্তু ইমান নাই। এড়িল্লে মুনাফেক, হরে সোরে দি তালুদ্দ। উগ্গা নাম আছিল আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মদিনা শরীফর এক নম্বর মুনাফেক যিবা। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। তে ওহদর যুদ্ধত যাদ্দে রসুল 1000 সৈন্য লই, কাফের 3000। এত্তুন 300 লইয়েরে যুদা অই গিয়ে। অর্থাৎ আঁর নবীর ফিছত্তুন সরি গিয়ে 300 সৈন্য লই। ইয়া মুনাফিকি গইজ্জে না ন গরে? গইজ্জে না মুনাফিকি? আধা ফথত। বরঞ্চ ফাল্টা নবীর সৈন্যরে মাইত্তো চার। হুজুর ঠার ফাইয়ে। হদ্দে ভাই, তাল্লা মারামারি গইজ্জো। তে মোটা অঙ্ক হুন্দে খাইয়ে? তাইলে বাঁদইজ্জে গরের, আঁরা 700 যুদ্ধ গইজ্জুম দে ওয়া। চলো। ওহদত। এই মুনাফেক, আঁর নবী ইয়ানত বিজয় লাভ গইজ্জে। ফরাজয় ন গরে, সুবহানাল্লাহ হঅ না। এই নবীর বদদোয়া লাইগ্যে দে, আঁরার রাঙ্গুনিয়ার ফথ, ইজান হবো না। আঁই হই দে হুজুর, হাবিল বলি আছে আঁরার উত্তর চট্টলাত উগ্গা, হদ্দে ইবা কুন্ডা, আঁই হই দে ইবা হাটহাজারীর খরাইট্টা বলি। শেরে বাংলা হুজুররে যেত্তে মাইজ্জে ওয়াবি অলে, খন্দকে। খবর ফাইয়েরে গেইয়ে দে, এদ্দুর তানে ফাঁক গরি ঠেং চাই ধরি আলগ গরি মাইজ্জে দে আরক গরি, 500 হাবিল উডাই ফেলাই দে দুগ্গা খরাইট্টা। তে শেরে বাংলা হুজুরে যারে হইল দে, অ খরাইট্টা, আঁই বেহেস্তত যাইলে তোরে ফেলাইয়েরে যাইতাম না। আঁই তোরে ফেলাই বেহেস্তত যাইতাম না। আর বউত কথা। তে আঁই হই দে হুজুর, মস্ত বলি। হদ্দে বাবা, এরকম 500 জন বলির ক্ষমতা বেহেস্তের থার্ড ক্লাস একজন ব্যক্তিকে দেওয়া হবে। বেহেস্তত যাইবো দে এডে third class, second class, first class নাই নে? থার্ড ক্লাস উগ্গা বেহেস্তিরে দুনিয়ার 500 জন বলির ক্ষমতা দিবো। সুবহানাল্লাহ হঅ। এবেলা হিসাব গরো, বেহেস্তি 40,000 মানুষ, দুনিয়ার মানুষ ন, বেহেস্তি 40,000 মানুষর ক্ষমতা বলে আমার নবীরে দুনিয়াত আইবার সমত দি ফেলাইয়ে। আঁরার নবী আর কার বলে বলি? যারগই বলে ময়দানত, ফিচ্ছা ফিরি ন চার, হন গলি যার, হন গলি ন যার, ফিচ্ছা ন চার নবীয়ে। গেইয়ে গই ময়দানত, যাইয়েরে তাবুকর মাঝে তাম্বু টাকি ফেলাইয়ে, তাম্বু টাকিয়েরে সুন্দর গরিয়েরে আগামী কাইল যুদ্ধ শুরু অইবো ফজরর নমাজর ফরত্তুন। তলোয়ারর তলোয়ারর যুদ্ধ, উগ্গা খাইতলি আর উগ্গা যাইত ফারিবো দে। এড়িল্লে যুদ্ধ শুরু অইবো হালিয়া ফজরত। আজিয়া পজিশন লই ফেলাইয়ে নবীয়ে। ফজরর যুদ্ধ শুরু অই গেইয়ে। তুমুল যুদ্ধ চলের, তলোয়ার ভাঙ্গা ভাঙ্গি চলের। হায়রে, আঁর নূর নবী দুনুয়ান আত তুলিয়েরে আল্লার কাছে বেড়াই বেড়াই কাঁদের দে, খোদা। আজিয়া মুসলমান অইয়ে দে 3000, কাফের অইয়ে দে 22,000। আল্লাহ, ইতারাত্তে মানুষও বেশি, ইতারাত্তে অস্ত্র শস্ত্র বেশি। আল্লাহ, ইতারাত্তে খানা দানাও বেশি, ঘোড়াও বেশি। ইতারা বেয়াগ্গিনর দিক দি বেশি, আঁরাত্তে কিছু নাই। এই অবস্থাত যদি মুসলমান ফরাজয় গরে, আল্লাহ, কিয়ামত ফইজ্জন্ত তোর ফক্কে, তোর নবীর ফক্কে, আল্লাহ দ্বীনর ফক্কে, ধর্মর ফক্কে যুদ্ধ গরিলে ফাইতাম ন। আল্লাহ, তুঁই দয়া গরি মুসলমানরে বিজয় দান গরো। আত তুইল্লে দে বলে, এই আত তুলনির মাঝে 3 দিন গেইয়ে গই। 3 দিন ফরে মুসলমান অলর তাম্বুত্তুন এন সুন্দর বিজয়ী স্লোগান আইগিয়ে দে, নারায়ে তাকবীর, নারায়ে রিসালতর মাধ্যমে মুসলমান বিজয় লাভ গরি ফেলাইয়ে, বড় গরি হঅ। আঁর নবীয়ে দোয়া গইজ্জে, আল্লায়ে দয়া গইজ্জে, মুসলমান বিজয় লাভ গইজ্জে। জীবনত কোনোদিন মুসলমান ফরাজয় ন অয়, ইমানদার ফরাজয় ন অয়। সুবহানাল্লাহ হঅ না। আইজো খেয়াল রাখো। আইজো দেইদ্দি যেডে মারের কাফের অলে, এডে এরগুনর গালত দিয়া হর রসুলুল্লাহর নাম ন লইয়ে। ইয়া রাব্বি, ইয়া রাব্বি, ইয়া রাব্বি এন গরে। হনোদিন ইয়া রাসূলুল্লাহ এক্কান জবানত দি স্লোগান ন লইয়ে। বেগ্গুন ওয়াবি, আধা ওয়াবি। এই রোহিঙ্গা অল যিন মাইরধর হইয়ের, এডে ফোঁইচ্ছে পাক্কা ওয়াবি বেগ্গুন। সাহাবা, রসুলুস সাহাবা। বেটারে, ইতারাত্তুন ইমান গিয়ে গই দে ইতারা হই ন ফারে। গজওয়ায়ে তাবুক, গজওয়ায়ে তাবুক, অর্থাৎ তাবুকর যুদ্ধ। আঁর নবী বদরর যুদ্ধ গইজ্জে দে দ্বিতীয় হিজরি। এই অইতে বিদায় হজর ভাষণ ফইজ্জন্ত 120 যুদ্ধ ফরিচালনা গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। বছরত হোয়ান যুদ্ধ ফইজ্জে বলে হিসাব গরো, এক্কান যুদ্ধত্তুন আইয়েরে হনো সময় 10 মিনিট জিরাই ন ফারে, আরেক্কান যুদ্ধ যাইবাল্লাই খবর আইগিয়ে। তাবুকর যুদ্ধত্তুন ফিয়ুন আইস্যে, ও আব্দুল্লাহর বেটা মুহাম্মদ, ন হঅ দে ইয়া রাসূলুল্লাহ। ও আব্দুল্লাহর বেটা মুহাম্মদ, তাবুকবাসী অল 22,000 সশস্ত্র বাহিনী, অস্ত্র শস্ত্র লইয়েরে তৈয়ার, অনত্তে ক্ষমতা থাকিলে মোকাবেলা গরিবাল্লাই হঅ দে। ক্ষমতা থাকিলে মোকাবেলা গরিবাল্লাই হঅ দে। এদ্দুর আঁর রসুল বেডত্তুন থিয়াই গিয়ে। সাহাবা, দেইক্কো ন বা, 22,000 সৈন্য অস্ত্র শস্ত্র লইয়েরে তৈয়ার। এতাল্লাই আঁরারে ডাকের দে যুদ্ধ গরিবাল্লাই। এহন আঁই তো যাইয়ুম গই যুদ্ধর ময়দানত। সাহাবা অলে গুজরি কাঁদি উডি হঅর দে, রসুল, অনরে কেনগরি 22,000 তলোয়ারর তলে ঠেলি দিয়ুম দে। নুরুন নবী রে, অনর উয়ারে আঁরা যাইয়ুম, জান ইয়ান দি ফেলাইয়ুম দে নবীর প্রেমত। ইমানদারর মহব্বত কেমন হওয়া উচিত হই যার ভাই অলে? ইয়া রাসূলুল্লাহ, জান ইয়ান দি ফেলাইয়ুম দে অনর প্রেমত। অথচ ইতারাত্তে গুরা গুরা ফোয়া নাই। যে সমস্ত ফুজ্জি দেইলে মা বাফর চোখ ঠান্ডা অয়। এডিল্লা ফুজ্জির মহব্বত ফেলাই, বিবির মহব্বত ফেলাই, মা বাফর মহব্বত ফেলাই জান দিবাল্লাই যারগই দে নবীর লই। কেন মহব্বত? বড় গরি হঅ সুবহানাল্লাহ। হুজুরে হইতে পারছে না? যাই। তাহলে কেন গনি ফরি চাও তো বা হট্টা আছো? গনি ফরি চার দে 3000। ক হাজার? আর কাফের ক হাজার? কাফের ক হাজার? 22,000-র মোকাবেলা গইত্তো যার দে 3000-এ। যাতে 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 বুরুমছড়া চমুনি গেইয়র। উগ্গা হয় দে, হা, হালি আঁর বাফে আঁরে শাদি গরাইয়ে দে। কি সুন্দর রমণী, ফারাইল্যা মাইয়াফোয়া অলে হর দে, এডিল্লা সুন্দর বউ, এই বাড়ির মধ্যে আর ন অইবো। কিন্তু আঁর চোগে এক্কানা ন দেইলাম, মিষ্টি জবানে এক্কানা কথাবার্তা ন হইলাম। আইরে হায়রে, এদ্দুর তাঁই যুদ্ধত গেলি গই, আঁর বিবিও তো বেসাহারা অই যাইবো। হঠাৎ গরিয়েরে বিবির মহব্বত, নবীর মহব্বতত্তুন প্রাধান্য ফাই ফেলি। অর্থাৎ রসুলর মহব্বতত্তুন বিবির মহব্বত গালেব অই গিয়ে গই। আর দেরি ন গরে, আস্তে গরিয়েরে সরি গেল, কেউ ন জানে। আঁইও ন জানি, অনেও ন যাইয়ো, আঁইও ন জানি, অনেও ন যাইয়ো, এডিল্লা কেউরে ডিস্টার্ব ন গরে। শুধু হর দে, আঁই একজন ন গেলি, আঁর নুরুন নবী কি যুদ্ধ গরি ন ফারিবো না? এন হই আস্তে গরি সরি গিয়ে। গলি গিয়ে দে। যাতে যাতে শোলকাটা গিয়ে, আর উগ্গা হয় দে, আঁর মাঝে হতিক্কেন খাজুর বাগান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 5 নম্বর, 10 নম্বর, 20 নম্বর, 50 নম্বর, সমস্ত খাজুর বাগানর খাজুর বেগ্গুন ফাগিয়েরে টুলটুল্লে টুলটুল্লে অইয়ে। ইন বেগ্গুন ফাগিয়েরে টাল মাইল্লে, যেদ্দুগুন খাজুর এদ্দুগুন টিয়া নয় নে? আহা, আঁই যদ্দুর গেলি গই তার খাজুরগুন বেগ্গুন নষ্ট অই যাইবো। আঁই একজন ন গেলি কেন নুরুন্নবী যুদ্ধ গরি ন ফারিবো না? এন হই দি বলে আস্তে গরি গলি গিয়ে গই। এনে যাতে যাতে খালা বেডি গিয়ে। আর উগ্গা হদে, গোডা বাজারর মালিক আঁর, গোডা বাজারর মালিক। সমস্ত দোয়ানর বার অন আজিয়া আইবো। আইয়েরে ঠালাই গেলি গই। চাইদি, ইবে টিঁয়ার মহব্বতত ফরি গলি গিয়ে। এ গলতে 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 উফদল উগ্গা গলি গেল গই, উফদল। কিন্তু আল্লাহর রসুল ফিছ মিক্কে যেদ্দুর দেখে, সাম্মর মিক্কে এদ্দুর দেখে না ন দেখে? নবীয়ে ন হইলি, ওবা তোঁয়ারা আঁর লয় যুদ্ধ গরিবেল্লাই বাইর অইয়ো। আজিয়া ফথত আইয়েরে আঁরে 22 হাজার তলোয়ারর তলে ঠেলি দি হড়ে দিতে লাইগ্গো দে। এডিল্লা আল্লাহর নবী ন হর। কিয়া আল্লাহর নবী হনো সাহাবার বলে বলিয়ান ন। নবীরে আল্লায় হতক্কিন বল দিয়ে, বড় গরি হও সুবহানাল্লাহ। হতাইন বল দিয়ে হইতো না। আঁই হিসাব দি। আঁরার ক্লাসর মধ্যে টাইটেল ক্লাসত বুখারী শরীফ পড়াতে উগ্গা শফিক ওস্তাদ আছিল, ইবার নাম আল্লামা আব্দুল হামিদ সাব। যিবা এন্তেকালর ফরে 4 বছর বাদে কবর খুইল্যে দে, ভাঙ্গি যার গই। কবর খুইল্যে দে, কফনত দাগ ন লাগে, সুরমা দি দি ন দঅ বই রইয়ে, এনে তরু তাজা শরীর, গুরো গুরো ঘামর ফোঁডা দেখা যায়। 50 বছর শুধু বুখারী শরীফ পড়ি। মুফতি ওবায়দুল্লাহ মুনির সাব, আনোয়ারার কৃতি সন্তান। কিন্তু বড় জয়্যুস ছাত্র, ব্রেনি, ছোটবেলা হইতে ব্রেনি। ইবে ফইলে ফইলে মস্কারা গইত্তো। কারে? মদে যাবো সরে। শেষে শেষে বড় বড় কঠিন কঠিন সোয়ালত বাজি গেলে আস্তে গরি যাইয়েরে হুজুরর রুমর মধ্যে সৌরর ফরি দিতো গই। হ্যাঁ হুজুর, ওমা, আমার নঈমী সাব কি জন্য আসছেন? আমার নঈমী সাব কি জন্য আসছেন? হদে হুজুর, মসলা উগ্গা বুঝন ন অইয়ে। নঈমী সাব না বুঝিলে এটি কি আমি বুঝবো? গুরু গুরু গরি। কেনে, কেনে, কেনে ঠাস গরি হল গরি ফেলি মসলা। এই হইতো নঈমী সাব, এত বেশি দেখতে তো দেখ। হদে বে সর সর অইলে মাইনষর ডইল্যা ন লাগিলে কি? ভিতরে বেগ্গিন এলম বাহারুল উলুম। এই আল্লামা নঈমী সাব হুজুর, তই ইয়ার ফর তো বেশি জাইনতো। তই ইবে কিন্তু নঈমী সাব হুজুরর বেশি জাইনতো। হদে নঈমী সাহেবকে যে ইস্তেকামত, যে ক্ষমতা আল্লাহ দিয়েছে, মাঠে ময়দানে এটা আর কারে দিয়েছে? হইতে স্বীকার গইত্তো। তো এই নঈমী সাব হুজুরে এন গরি দিতো। তে মদে যাও বলে, আঁরারে কামেলত ফরাতে সময় হদে, বাবা, একটা কথা বলতে পারবে? হুজুর কি? হদে, তোমাদের দেশে বলি খেলা খায় না? হুজুর খায়। তো একজন চ্যাম্পিয়ন বলির নাম বলো দেখি। চ্যাম্পিয়ন বলি, যিনি শ্রেষ্ঠ বলি, নাম বলো দেখি। তে ফলা গরি বেট্ট রই বিজয় লাভ গরি ফেলি। মুসলমান চড় অই গেল গই, কাফের অল বেগ্গুন দে গেল গই, অনেক কতল অই গিয়ে গই। মুসলমান বেগ্গুন এক্কান চড় অনর ফরে, আঁর নবী হদে, বা, আঁরা তাবুকর মাঠ ছাড়ি যাইতাম ন, এক সাপ্তা অবস্থান গইজ্জুম। কাফের অলে চোরা হামলা গরিবার অভ্যাস আছে, রাইত বিয়াইলে ফঁছাই দিবার অভ্যাস আছে কাফের অলত্তে। এতাল্লাই চোরা হামলা গরিবো, আঁরা এত্তুন যাইতাম ন, এক সাপ্তা থাইক্কুম, এক সাপ্তা থাকিয়েরে, ইন বেগ্গিনর মোকাবেলা গরিয়েরে, তাবুকর গভর্নর কারে বানাইয়ুম, মিনিস্টার কারে বানাইয়ুম, ডিসি কারে বানাইয়ুম, টিএনও কারে বানাইয়ুম, চেয়ারম্যান মেম্বার কারে বানাইয়ুম, ইন বেগ্গিন কুচাই দিয়েরে, আস্তে গরি মদিনা শরীফ যাইয়ুম দে, বড় গরি হও, সুবহানাল্লাহ। ইন বেগ্গিন কুচ গরি দিয়েরে যেত্তে মদিনা শরীফ রওয়ানা গইজ্জে। মদিনা শরীফর বর্ডার গইলতে সাহাবা অলত্তে জজবা আই গিয়ে গই। বেগ্গুনে আমার নবীরে সামনে লইয়েরে নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান দেদ্দে, বিজয়ী স্লোগান দেদ্দে, আকাশ বাতাস মুখরি উইট্টে, মাইয়াফুয়া মরতফুয়া বেগ্গুন ঘরত্তুন বাইর অই গিয়ে। শুধুমাত্র নুরুন নবীর নুরানি চেহারা মোবারক চাদ্দে, বিজয়ী সাহাবা অল চাদ্দে, মাইয়াফুয়া অল বেগ্গুনে ফাত্তরর উঅর ধরি ধরি বইয়েরে নবীরে চার, পুরুষ অল বেগ্গুন রাস্তার দুপাশে আই গিয়ে, বড় গরি হও, সুবহানাল্লাহ। এই যে স্লোগান দি দি গলের, এই যাইন ন ফারে দে হদুগুন ইনর হানত ন বাজে না? বউর মহব্বতত ফরি যাইন ন ফারে দে ইবা উন্নি। টিঁয়ার মহব্বতত ফরি যাইন ন ফারে দে ইবা উন্নি। হাজুরর মহব্বতত ফরি যাইন ন ফারে দে ইবা উন্নি। উন্নি মত্তর ভাগ গরি হইলজা ধরি গেইয়ে দে, কি গইল্লাম দে, কি গইল্লাম দে। ইমান তো আরাই ফেলাইলাম। নবীরে কেনে ফিছ দিলাম, দুনিয়ার বউর মহব্বতত ফরিয়েরে। হাজুরর মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, ইমান তো কেন আরাই ফেলাইলাম আল্লাহ। এন হইয়েরে হাইনতে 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 জার জার অই গেল গই। তাড়াতাড়ি গরি উঁডর লছি হদিন আছে ঘরত। লছি বেগ্গিন লইয়েরে মসজিদে নববীর ভিতরে গেল গই। যাইয়েরে নিজর আত নিজে বাইন্দে, নিজর ঠেং নিজে বাইন্দে, শরীলরে ফেঁচাতে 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 মসজিদে নববীর ফিলারর লয় একজন আসামি বনি রইয়ে, আসামি। আগে ভাগে সাহাবা মসজিদত গেইয়ে দে, ইতারা হদে মেনল্লাই নবীর এশক হইলে উচিত ইয়ান হইন্দি। সাহাবা অলত্তু ফেট ফুইজ্জে। যাইয়েরে হদে, ইয়া রাসূলুল্লাহ, এক্কান হতা হইতাম আইস্যি। কি? হদে হুজুর, আঁরার ভাই হদুগুন বলে যুদ্ধর মাঠত যাইন ন ফারে, এহন ইতারা শর্মিন্দা অইয়েরে, হুজুর, আত ঠেং ফেঁচি ফেঁচি বাঁধি আইস্যে হুজুর, মসজিদে নববীর ফিলার। তই হুজুর, এহন ইতারা নাকি এই বাঁধান মধ্যে জান দি ফেলাইবো, অনে যদি মাফ ন গরো। তওবার নিয়তে জান দি ফেলাইবো। হুজুর, ইন দেখি আঁরাত্তু ফেট ফুইজ্জে, শরম লাগের। ও রসুল, অনর উসিলা দিয়েরে যে হনো যুদ্ধত আঁরা বিজয় লাভ গরি, ইয়ানত তো বিজয় লাভ গইজ্জি। ও রসুল, অনে দয়া গরি এক্কিনি মাফ গরি দিবেনি, দয়া গরি এক্কিনি মাফ গরি দিবেনি। এন হইতে বলে নবীত্তে আতিক্কা গোস্সা উইট্টে দে, চেহারা লাল অই গিয়ে। টপকি টপকি ঘামর ফোঁড়া ফরের, টপকি টপকি ঘামর ফোঁড়া ফরের। ডাক দি হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো দে আচ্ছা, দ্বিতীয়বার সুপারিশ গরিবেল্লাই চেষ্টা ন গইজ্জো। তোঁয়ারা এই কমবখত গুনরে চিন্নো দে উদ্দি, আর আঁই নবী চিনি দে ভিতরদি। আঁরা অনর এডে মাহফিলত যেট্টা বসি, বেক্কুনর ভিতরর বারর খবর নবী জানে না ন জানে? ইয়ান আঁই হইদ্দে ন, আল্লাহর কোরআনে হদ্দে, إنا أرسلناك شاهدا ومبشرا ونذيرا। ও বন্ধু, অনরে উম্মতর শাহেদ হিসাবে ফাটাই দে, বালেগ অনর ফরত্তুন মউত ফইজ্জন্ত প্রত্যেকটা উম্মতর সাক্ষী আঁর নুরুন নবী। নবী ভিতরে জানে না ন জানে? জানে। হদে আঁই ইতারারে ভিতরদি চিনি, তোঁয়ারা উদ্দি চিনো দে। এই কমবখত অলে কালমা ফরিবার সমত আঁই নবীর হাছে ওয়াইজ গইজ্জিল, কি হইয়্যে? الإسلام گردن نهادن به طاعت। ও রসুল, ইসলাম হয় দে নবীর প্রেমর মধ্যে হল্লা দি ফেলন, হল্লা টুরা গরি ফেলন, ইয়ানর নাম অইয়্যে দে ইসলাম। এন হইয়েরে তারা কলমা ফইজ্জে। আজিয়া অমুকর ফোয়া অমুক, হুজুরর নাম ধরি হর, ফল্লার ফোয়া ফল্লা, বাফর নাম উদ্দা হর দিয়া। আজিয়া বউর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, আজিয়া টিঁয়ার মহব্বতত ফরিয়েরে আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। আঁই তারারে কোশ্চিন কালেও মাফ গইত্তাম ন, আঁই জীবনে তারারে মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লাহত্তুন হনো কোরআন শরীফ আইয়্যে তারার ব্যাপারে, তইলে মাফ গইজ্জুম দে, আর নইলে আঁই মাফ গইত্তাম ন। আঁর হলিজা টুকুরা টুকুরা গরি ফেলাইয়্যে, আঁর লয় বেওয়াফাই গরি ফেলাইয়্যে, বড় গরি হও, নাউজুবিল্লাহ। অথচ সাহাবায়ে জানিয়েরে গইজ্জে দে ন, নিজরে কন্ট্রোল গরি ন ফারে দে, বউর মহব্বত ইয়ান নবীর মহব্বতত্তুন প্রাধান্য ফাইয়্যে দে, নিজরে কন্ট্রোল গরি ন ফারে দে, হনো ইচ্ছা গরি নবীর লয় বেয়াদবি গইজ্জে দে ন। এদ্দুরত ইমান গেইয়ে গই। ওবা, হন এদ্দুরত ইমান আছে না? কোরআনে হদ্দে ইমান গেইয়ে গই। ইতারা হদ্দে ভাই, তোরার লাই সুপারিশ গইত্তাম ন? হুজুরত্তে যে জালালিয়ত আইস্যে, আরেক্কান অইলে আঁরারে জ্বালাই ফেলাইতো। তোরার রাস্তা তোরা ল, তোরার লাই আর হনো সুপারিশ গরি ফাইত্তাম ন। তহন ইতারা আত ঠেং খুলি ফেলি, খুলিয়েরে ঘরত গেইয়্যে, অ বিবি, এক্কা আইয়ো। বক গরি বউরে বাঁধি ফেলাইয়্যে। দলা মোচা গরি ফেলে, এব্বারে ভাতর মোচার ডইল্যা। এসারে এসারে আনিয়েরে মসজিদে নববীর উডানত কুডা উগ্গা গাড়ি ডিঁরি দি, বিবিরে, তোঁয়ার হারনে দোনো জাহানর নবীর ফিছ দি দে। এতাল্লাই তোঁয়ারে ডিঁরি রাখি দি। সোনার মদিনার নবী কিছুক্ষণ ফরে মসজিদত নামাজ ফইত্তো আইলে যদি তোঁয়ারে দেখে, আল্লার নবীত্তে দয়া লাগিলে, তোঁয়ার হারনে আঁরো এক্কানা মাফ গরি দিবো। তোঁয়ার হারনে আঁরো কি গরি দিবো? হাজুর অলায় হাজুর বেগ্গুন আনি ঠালাই দিয়্যে, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মাইজ্যে। আবার নিজে নিজে আসামি বনি। তো হদ্দে, নবীরে রাজি গরিবার লাই, ইমান ফেরত ফাইবার লাই, জানও দি ফেলাইয়্যুম, মালও দি ফেলাইয়্যুম। সুবহানাল্লাহ হঅ না। জানও দি ফেলাইয়্যুম, মালও দি ফেলাইয়্যুম। এন হইয়েরে আবার হদ্দে, হুজুর মসজিদত তশরিফ আইন্যে। ডানও ন চার, বামও ন চার। সিধা মেহরাবত গেইয়ে। আল্লাহু আকবার। নামাজ ফরাই দি, দোয়া মুনাজাত গরি হুজুর যার। সাহাবা অক্কলে গির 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 হাঁফের, হন অবস্থায় বাঁচিয়ে। কিয়া সাহস ন গরের কিছু হইবার লাই। হুজরা শরীফত গলতে মুখত মইধ্যে সিদ্দিক আকবর থিয়াই গিয়ে। ইয়া রাসূলুল্লাহ, আঁই এক্কান ফরিয়াদ গরি ফাইজ্জুম না? গরো না। হুজুর, এইউন অনর উম্মত। ইতারা বেওয়াফাই গরিয়েরে ইমান হারাই ফেলাইয়্যে। অনত্তুন আবার ইমান ফেরত ফাইবার লাই ইতারা জান আর মাল বেগ্গিন লই আইস্যে। অ নবী, জান মাল বেগ্গিন আইন্যে দে অনরে রাজি গরিবার লাই ইতারা। তই আল্লায় তো হইয়্যে দে, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। উম্মত অক্কলে ফাআর বরাবর, ফাআর বরাবর গুনাহ গইল্যো, গুনার ফাআর লইয়েরে রসুল, অনর কদমত আইবার লাই খোদায় শিখাই দি। অনে রাজি অই গেলে বলে খোদাও রাজি অই যাইবো গই। ইতারা নিরুপায় অইয়েরে জান মাল বেগ্গিন লই আইস্যে নবী, অনে এক্কিনি মাফ গরি দিবা নি হঅ না। আঁর নবী হদ্দে, অ সিদ্দিক, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইতা লাইগ্যো? মাল ইন আঁল্লাই হারাম। ইন লইয়েরে যদি আঁই আজিয়া মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা হালা অই যাইবো গই দে। নবী হয় দে ইবা ঘুষ খাই বিলি হইবো। ইবা ইয়ো মাল লইয়েরে রাজি অইয়্যে দে ইয়ান হইবো। আঁরে মালর লোভ কিল্লাই লাগো? আঁই এহন যদি হই, খোদা, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দিয়ো, জবলে নূররে, জবলে সুররে, মক্কা শরীফর সাফা মারওয়া ফাআররে, আল্লাহ মদিনা শরীফ যেদুগুন ফাআর আছে, সমস্ত ফাআর বেগ্গুন স্বর্ণর ফাআর গরি দও, আঁই আর টানি ন ফারুম আরে। আল্লায় আত নামাইবার আগে আগে বলে ফাআর বেগ্গুন স্বর্ণত ফরিণত গরি দিবো। আঁই মাল লইতাম ন। খোদার কোরআন আইয়ন ফরিবো ইতারার লাই। তই মাফ গইজ্জুম, জানিলে গইত্তাম ন। এন হইতে আল্লায় বলে হদ্দে, জিবরিল, আঁর বন্ধু গোস্সা অইয়্যে দে ইয়ান বরহক। আবার আঁর বন্ধুর গোস্সা ফানি গরিবার লাই পৃথিবীত হনিকাত্তে ক্ষমতা নাই। আঁই খোদায় এহন এক্কান চিঠি ফোঁছাই দিলে বন্ধুর গোস্সা ফানি অই যাইবো। যও চাই, সিদ্দিক আকবর আছে। এনে এনে জিবরিল ফোঁইছ্যে। بسم الله الرحمن الرحيم. خذ من أموالهم صدقة. রসুল, আল্লায় হদ্দে মাল ইন অনে কবুল গইত্তেন সদকা হিসাবে। নবী সদকা ন খায়, জাকাত ন খায়, ফিতরা ন খায়। এই ইসলামী ট্রেজারির লাই, অর্থাৎ সরকারি বায়তুল মালর লাই আল্লায় অনরে কবুল গইত্তে হর। خذ من أموالهم صدقة. সূরা তওবা, সূরা তওবা। خذ من أموالهم صدقة. অ বন্ধু, মাল ইন অনে সদকা হিসাবে কবুল গরো। কবুল গরিয়েরে কি গরিবা? অনরে যারা ইচ্ছায় বা অনিচ্ছায় ফিছ দিয়ে, অনরে যারা ইচ্ছা গরি বা অনিচ্ছা গরি ফিছ দে, অনর শানত যারা বেয়াদবি গরে, সামান্যটুকু, হদ্দে ইনর ইমান যাগই, বেইমান অই যাগই, বন্ধুরে, অনে মাল ইন আগে কবুল গরো, গরি تطهرهم بها। হাজমিরর মর্যাদা বলে মালর ইক্কে। হদ্দে মাল্লিন লই, তুই ইতারারে ফাক গরি দঅ। বাদ দঅ দি। ফাক গরি দিতে ফইলে বাদ দি। তার মানে গোসল গরাই দিও, উজু বানাই দিও। وتزكيهم, এবেলা গোসল অদ্দে উজু যেত্তে গেইয়ে, শরীলর ভিতরে কলমা ঢালি দঅ নতুন গরি, তার মানে ইমান্নান ফুনরায় ঢালি দঅ। দেইক্কো না? আল্লাহ কি হঅর? তইলে নবীরে ফিছ দিলে ইমান থাকে না, যায়গই। যাই গেইয়ে গই দে, ইয়া কোরআন শরীফর আয়াত নাজিল অইয়ে দে না। تطهرهم بها। ও বন্ধু, তারারে বাদ দি ফাক গরি দঅ। وتزكيهم, এলা ভিতরে ফাক গরি দঅ। ভিতরে? তইলে ইমান থাকিলে ভিতরে ফাক, বাদ দিও ফাক। তখন ইবা ইন কোরআন শরীফর আয়াত। ইন জীবনে কোনদিন ওয়াবি অলে হইবো না। খালি নামাজ ফরো, রোজা রাখো, পয়সা কড়ি ঢিলা করো। ইন আঁই কোরআনর বাদ দিতে হইতে না ইয়া। ও বন্ধু, মাল্লিন লইয়েরে তই ইমান দিবে দে। মক্তওয়ালা নইদ্দে ইমান। মাল্লিন লই ফেলো। সুবহানাল্লাহ। وتزكيهم। ইয়া কোরআন শরীফর আয়াত আইস্যে। ওবা, ওবা, যত ইতারা এই মানুষরে কেডা হবো তো? কেডা হবো? আইস্যে। ওবা, তোঁয়ারা গোসল গরো। উজু বানো। তোঁয়ারা আঁই নবীর সামনে দুজানই বইয়ো। বইস্যি। এলা ফরো চাই। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। কলমা ফইজ্জো না ফইজ্জো? ইমান ফেরত ফাইয়্যো না? হুজুর ফাই। খুশি অইয়্যো না? অই। তইলে এলা যঅ গই। বিদা গরি দিল। তারফর দিন তারা ঘরত্তুন বাইর অইয়্যে, রসুল ঘরত্তুন বাইর অই আসতে ফথর মইধ্যে কেনে কেনে দেখা অই গিয়ে। দেখা অইয়্যে তারা সালাম দের, الصلاة والسلام عليك سيدي يا رسول الله। নবীরে সালাম দিতে শব্দ উগ্গা বেশ হঅন ফরিবো না? আঁই যদি অনরে সালাম দি হইম দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর আঁর নবীরে দিলে হঅন ফরিবো দে, الصلاة والسلام عليك يا رسول الله। সালাম দিলে হুজুরে হঅদ্দে, ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এন হইয়েরে হুজুর ইক্কে যার গই, তারা ব্যস্ত থিয়াই রইয়ে। উগ্গারে উগ্গা হঅদ্দে, ভাই, কিছু বুইজ্জো না? হঅদ্দে কি? হঅদ্দে অইন্য দিন হুজুররে সালাম দিলে, হুজুর ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ ওয়া বারাকাতুহু, ইন লম্বা গরি সালামর জোয়াব দি হইতো দে, ওবা, অনরা ভালা আছো নি? কাফের অলে হনো জ্বালার না? ফুজ্জি লইয়েরে শান্তি আছো নি? হনো অভাবত আছো না? এডিল্লে কুশল বিনিময় গইত্তো হুজুরে। আজিয়া তো দেখিদ্দে, আঁরার সালামর জোয়াবফান বেট্টে গরি দি রসুল যার গই, হনো কথাবার্তা ন হইলো, কি বুঝিলে হঅ? আর উগ্গা হঅদ্দে, ভাই, আঁই বেগ্গিন বুঝি ফেলাই। কি বুইজ্জো? হঅদ্দে আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে। আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। আসলে নবীর অন্তরর মাঝে দুঃখ যিয়ান আছিল আগে, ইয়ান এহন অধদে রই গেইয়ে। ইমানদার অইলে নবীরে এনগরি চিনন ফরিবো। এহনো নবীত্তে দুঃখ রই গেইয়ে। আঁরার উঅর নবী রাজি ন অয়। আল্লাহ কোরআন শরীফ নাজিল গইজ্জে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে। কেন গইজ্জো? ও ভাই, আঁরা তো জান মাল বেক্কিন আনি দি নবী রাজি গইত্তাম। তই ইয়া কেন গইজ্জো? আবার উজু কালাম বানাই বেক্কুন মসজিদে নববীত গলই, গলইয়েরে হাঁদি হাঁদি হঅদ্দে, খোদা, তোঁয়ার নবী বা তো আঁরারে ষোলো আনা রাজি ন অয়। তোঁয়ার নবী রাজি ন অইলে তো শান্তি ন ফাইর, খাই দাইয়েরে, চলাফেরা গরিয়েরে শান্তি ন ফাইর। আল্লাহ রে, তোঁয়ার নবী বারে ষোলো আনা রাজি গরি দঅ না, আঁরা শান্তি ফাইবার লাই। এন হই যেত্তে বেড়া বেড়া হাঁদের। আল্লাহ হঅদ্দে, জিবরিল, আর এক্কিনি যা। যাইয়েরে আঁর বন্ধুরে হঅ, ষোলো আনা রাজি অইবার লাই। বিসমিল্লাহির রহমানির রহিম। وصل عليهم। অনে ও বন্ধু, তারার উঅর ষোলো আনা রাজি অই যঅ। إن صلاتك سكن لهم। অনে শান্তি ফাইলে, অনে রাজি অইলে তারার তসকিনে কলব অইবো, তারার কলবে ইতমিনান অইবো, খাই দাইয়েরে শান্তি ফাইবো, চলাফেরা গরি শান্তি ফাইবো। বন্ধু, আঁই খোদায় হইদ্দে, অনে এক্কেনা ষোলো আনা রাজি অই যঅ। আল্লায় বন্ধুরে কেনগরি দেইত্তারে? তার মানে হনো উম্মতরে আঁই মাফ গইত্তাম ন। আঁর বন্ধু রাজি অইলে আঁই রাজি অইয়ুম। তা আজিয়া আঁই চাইলে মাফ গরিত্তারি। কিন্তু আঁর বন্ধুরে মহব্বত গরি দে ইয়ানর দলিল কায়েম গরি দে, বন্ধু অনে রাজি অ, অনে তারারে মাফ গরো, তইলে আঁই মাফ গইজ্জুম দে, বড় গরি হঅ সুবহানাল্লাহ। হুজুর, এতিক্কে নমাজ ফরে, এতিক্কে রোজা রাকে, হতাইন দাড়ি, হবুকে ঢিলা গইত্তো যাইলে আধা ঘন্টা ইন অয়। ইবার ভিতরে ইমান নাই দে অনে কেন বুঝিলেন? আঁই হই যে আঁত্তু উগ্গা মিটার আছে। ডাক্তার যেন মিটার গলাই দিলে জ্বর নির্ণয় গরে। এনে এসকা মাইল্লে হয় দে 102 ডিগ্রি। ঠিক না বেঠিক? অয় না? আঁরার সুন্নি আলেম অলত্তু উগ্গা মিটার আছে দে। ইবা গলাই দিলে হইতে যেম দে ইবা মুলই না বাটোয়ার। যে মুলই নামাজ ফরে, রোজা রাকে, হজ গরে, জকাত দে, তসবি ফরে, তাহলিল দে, ফির গরে, বাইত গরে, ইবা যদি হয় মিলাদুন নবীর গোস্ত, ইন শুয়রর গোস্ত। এবেলা ইমান আছে না? নুরুন নবীর মিলাদ কিয়ামি ইন ফাখানা। ইমান আছে না? ইবা সব নামাজ, কালাম, তসবি, তাহলিল, ঢিলা, কুলু, বাবা, কাবা, জুব্বা, হরে, সোরে, দাড়ি, দুড়িয়ে, মারি, মাজারিলে মুলই, মনে অর দে তিরে বেহেস্তত্তুন ডুব মারি আইবিলি। ইবা বেহেস্তত্তুন ডুব মারি আইবিলি। আঁই হই দে ইবাত্তু ইমান নাই। এডিল্লা মুনাফেক, হরে সরু দি তালুদ্দ। উগ্গা নাম আছিল আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মদিনা শরীফর এক নম্বর মুনাফেক যিবা। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। তে ওহদর যুদ্ধত যাদ্দে রসুল 1000 সৈন্য লই, কাফের 3000। এত্তুন 300 লইয়েরে যুদ্ধ অই গিয়ে। অর্থাৎ আঁর নবীর ফিছত্তুন সরি গিয়ে 300 সৈন্য লই। ইয়া মুনাফিকি গইজ্জে না ন গরে? গইজ্জে না মুনাফিকি? আধা ফথত। বরঞ্চ ফাল্টা নবীর সৈন্যরে মাইত্তো চার। হুজুর ঠার ফাইয়ে। হদে ভাই, তাল্লা মারামারি গইজ্জো। ইতা মোটা অঙ্ক হুন্দে খাইয়ে? তাহলে এই বান্দুজ্জে গরে, আঁরা 700 যুদ্ধ গইজ্জুম দে ওয়া। চলো। ওহদত। এই মুনাফেক, আঁর নবী ইয়ানত বিজয় লাভ গইজ্জে। ফরাজয় ন গরে, সুবহানাল্লাহ হঅ না। এই নবীর বদদোয়া লাইগ্যে দে, আঁরা রাঙ্গুনিয়ার ফথ, ইজান হবো না লইজ্জে। আঁই হই দে হুজুর, হাবিল বলি আছে আঁরাত্তু উত্তর চট্টলাত উগ্গা, হদে ইবা কুন্ডা, হদে ইবা হাটহাজারীর খরাইট্টা বলি। শেরে বাংলা হুজুররে যেত্তে মাইজ্জে ওয়াবি অলে, হন দেইক্যে। খবর ফাইয়েরে গেইয়ে দে, এদ্দুর তানে বাক গরি ঠেং চাই ধরি আলগ গরি মাইজ্জে দে আর উগ্গুরে, 500 ওয়াবি লুডাই ফেলাই দে দুগ্গা খরাইট্টা। তে শেরে বাংলা হুজুরে যারে হইল দে, অ খরাইট্টা, আঁই বেহেস্তত যাইলে তোরে ফেলাইয়েরে যাইতাম না। আঁই তোরে ফেলাই বেহেস্তত যাইতাম না। আর বউত কথা। তো আঁই হই দে হুজুর, মস্ত বলি। হদে বাবা, এরকম 500 জন বলির ক্ষমতা বেহেস্তের থার্ড ক্লাস একজন ব্যক্তিকে দেওয়া হবে। বেহেস্তত যাইবো দে এডে third class, second class, first class নাই নে? থার্ড ক্লাস উগ্গা বেহেস্তিরে দুনিয়ার 500 জন বলির ক্ষমতা দিবো। সুবহানাল্লাহ। এবেলা হিসাব গরো, বেহেস্তি 40,000 মানুষ, দুনিয়ার মানুষ ন, বেহেস্তি 40,000 মানুষর ক্ষমতা বলে আমার নবীরে দুনিয়াত আইবার সমত দি ফেলাইয়ে। আঁরার নবী আর কার বলে বলি? যারগই বলে ময়দানত, ফিচ্ছা ফিরি ন চার, হন গলি যার, হন গলি ন যার, ফিচ্ছা ন চার নবীয়ে। গেইয়ে গই ময়দানত, যাইয়েরে তাবুকর মাঝে তাম্বু টাকি ফেলাইয়ে। তাম্বু টাকিয়েরে সুন্দর গরিয়েরে আগামী কাইল যুদ্ধ শুরু অইবো ফজরর নমাজর ফরত্তুন। তলোয়ার তলোয়ারর যুদ্ধ, উগ্গুয়া খাইতলি আর উগ্গুয়া যাইত ফারিবো দে। এডিল্লা যুদ্ধ শুরু অইবো হালিয়া ফজরত। আজিয়া পজিশন লই ফেলাইয়ে নবীয়ে। ফজরর যুদ্ধ শুরু অই গেইয়ে। তুমুল যুদ্ধ চলের, তলোয়ার ভাঙ্গা ভাঙ্গি চলের। হায়রে, আঁর নূর নবী দুনুয়ান আত তুলিয়েরে আল্লাহর কাছে বেড়ায় বেড়ায় কাঁদের দে, খোদা, আজিয়া মুসলমান অইয়ে দে 3000, কাফের অইয়ে দে 22,000। আল্লাহ, ইতারাত্তে মানুষও বেশি, ইতারাত্তে অস্ত্র শস্ত্র বেশি। আল্লাহ, ইতারাত্তে খানা দানাও বেশি, ঘোড়াও বেশি। ইতারা বেয়াগ্গিনর দিক দি বেশি, আঁরাত্তে কিছু নাই। এই অবস্থাত যদি মুসলমান ফরাজয় গরে, আল্লাহ, কিয়ামত ফইজ্জন্ত তোর ফক্কে, তোর নবীর ফক্কে, আল্লাহ, দ্বীনর ফক্কে, ধর্মর ফক্কে যুদ্ধ গরিলে ফাইতাম ন। আল্লাহ, তুঁই দয়া গরি মুসলমানরে বিজয় দান গরো। আত তুইল্লে দে বলে, এই আত তুলনির মাঝে 3 দিন গেইয়ে গই। 3 দিন ফরে মুসলমান অলর তাম্বুত্তুন এন সুন্দর বিজয়ী স্লোগান আইগিয়ে দে, নারায়ে তাকবীর, নারায়ে রিসালতর মাধ্যমে মুসলমান বিজয় লাভ গরি ফেলি, বড় গরি হঅ। আঁর নবীয়ে দোয়া গইজ্জে, আল্লায়ে দয়া গইজ্জে, মুসলমান বিজয় লাভ গইজ্জে। জীবনত কোনোদিন মুসলমান ফরাজয় ন অয়, ইমানদার ফরাজয় ন অয়। সুবহানাল্লাহ হঅ না। আজিয়া খেয়াল রাখো। আজিয়া দেইদ্দি যেডে মারের কাফের অলে, এডে এরগুনর গালত দিয়া হর রাসূলুল্লাহর নাম ন লইয়ে। ইয়া রাব্বি, ইয়া রাব্বি, ইয়া রাব্বি এন গরে। কোনোদিন ইয়া রাসূলুল্লাহ এক্কান জবানত দি স্লোগান ন লইয়ে। বেগ্গুন ওয়াবি, আধা ওয়াবি। এই রোহিঙ্গা অল যিন মাইরধর হের এডে ফোঁইচ্ছে, পাক্কা ওয়াবি বেগ্গুন। সাহাবা, রসুলুস সাহাবা। বেটারে, ইতারাত্তুন ইমান গিয়ে গই দে ইতারা হই ন ফারে। গজওয়ায়ে তাবুক, গজওয়ায়ে তাবুক, অর্থাৎ তাবুকর যুদ্ধ। আঁর নবী বদরর যুদ্ধ গইজ্জে দে দ্বিতীয় হিজরি। এই অইতে বিদায় হজর ভাষণ ফইজ্জন্ত 120 যুদ্ধ ফরিচালনা গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। বছরে হোয়ান যুদ্ধ ফইজ্জে বলে হিসাব গরো, এক্কান যুদ্ধত্তুন আইয়েরে হনো সময় 10 মিনিট জিরাই ন ফারে, আরেক্কান যুদ্ধ যাইবাল্লাই খবর আইগিয়ে। তাবুকর যুদ্ধত্তুন ফিয়ুন আইস্যে, ও আব্দুল্লাহর বেটা মুহাম্মদ, ন হঅ দে ইয়া রাসূলুল্লাহ। ও আব্দুল্লাহর বেটা মুহাম্মদ, তাবুকবাসী অল 22,000 সশস্ত্র বাহিনী, অস্ত্র শস্ত্র লইয়েরে তৈয়ার, অনত্তে ক্ষমতা থাকিলে মোকাবেলা গরিবাল্লাই হঅ দে। ক্ষমতা থাকিলে মোকাবেলা গরিবাল্লাই হঅ দে। এদ্দুরুত আঁর রসুল বেডত্তুন থিয়াই গিয়ে। সাহাবা, দেইক্কো ন বা, 22,000 সৈন্য অস্ত্র শস্ত্র লইয়েরে তৈয়ার। এতাল্লাই আঁরারে ডাকের দে যুদ্ধ গরিবাল্লাই। এহন আঁই তো যাইয়ুম গই যুদ্ধর ময়দানত। সাহাবা অলে গুজরি কাঁদি উডি হঅর দে, রসুল, অনরে কেনগরি 22,000 তলোয়ারর তলে ঠেলি দিয়ুম দে। নুরুন নবীরে, অনর উয়ারে আঁরা যাইয়ুম, জান ইয়ান দি ফেলাইয়ুম দে নবীর প্রেমত। ইমানদারর মহব্বত কেমন হওয়া উচিত হই দে আঁর ভাই অলে? ইয়া রাসূলুল্লাহ, জান ইয়ান দি ফেলাইয়ুম দে অনর প্রেমত। অথচ ইতারাত্তে গুরা গুরা ফোয়া নাই। যে সমস্ত ফুজ্জি দেইলে মা বাফর চোখ ঠান্ডা অয়। এডিল্লা ফুজ্জির মহব্বত ফেলাই, বিবির মহব্বত ফেলাই, মা বাফর মহব্বত ফেলাই জান দিবাল্লাই যারগই দে নবীর লই। কেন মহব্বত? বড় গরি হঅ সুবহানাল্লাহ। হুজুরে হইতে পারে যাইবে না? যাইবে। তাহলে গনি ফরি চঅ তো বা হট্টা আছো? গনি ফরি চার দে 3000। হ হাজার? আর কাফের হ হাজার? কাফের হ হাজার? 22,000-র মোকাবেলা গইত্তো যার দে 3000-এ। যাতে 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 বুরুমছড়া চমুনি গেইয়র। উগ্গুয়া হয় দে, হা, হালি আঁর বাফ আঁরে শাদি গরাইয়ে দে। কি সুন্দর রমণী, ফারাইল্যা মাইয়াফুয়া অলে হর দে, এডিল্লা সুন্দর বউ এই বাড়ির মধ্যে আর ন অইবো। কিন্তু আঁর চোগে এক্কানা ন দেইলাম, মিষ্টি জবান এক্কানা কথাবার্তা ন হইলাম। আইরে আইরে, এদ্দুরত আঁই যুদ্ধত গেলি গই, আঁর বিবিও তো বেসাহারা অই যাইবো। হঠাৎ গরিয়েরে বিবির মহব্বত নবীর মহব্বতত্তুন প্রাধান্য ফাই ফেলি। অর্থাৎ রসুলর মহব্বতত্তুন বিবির মহব্বত গালেব অই গিয়ে গই। আর দেরি ন গরে, আস্তে গরিয়েরে সরি গেল, কেউ ন জানে। আঁইও ন জানি, অনেও ন যাইয়ো, আঁইও ন জানি, অনেও ন যাইয়ো, এডিল্লা কেউরে ডিস্টার্ব ন গরে। শুধু হর দে, আঁই একজন ন গেলি, আঁর নুরুন নবী কি যুদ্ধ গরি ন ফারিবো না? এন হই আস্তে গরি সরি গিয়ে। গলি গিয়ে দে। যাতে যাতে শোল হাডা গেইয়ে, আর উগ্গা হদে, আঁরার মাঝে হতিক্কান হাজুর বাগান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 5 নম্বর, 10 নম্বর, 20 নম্বর, 15 নম্বর, সমস্ত হাজুর বাগানর হাজুর বেগ্গুন ফাড়িয়েরে টুলটুইল্যা টুলটুইল্যা অইয়্যে। ইন বেগ্গুন ফাড়িয়েরে টাল মাইল্যে, যেদ্দুগুন হাজুর এদ্দুগুন টিঁয়া নয় নে? আহা, আঁই যুদ্ধত গেলি গই তার হাজুরগুন বেগ্গুন নষ্ট অই যাইবো। আঁই একজন ন গেলি কেন নুরুন্নবী যুদ্ধ গরি ন ফারিবো না? এন হইতে বলে আস্তে গরি অগলি গিয়ে গই। এনে যাতে যাতে হালা বেডি গিয়ে। আর উগ্গা হদে, গোডা বাজারর মালিক আঁর, গোডা বাজারর মালিক। সমস্ত দোয়ানর ভার অন আজিয়া আইবো। আইয়েরে টালাই গেলি গই। চাইদি, ইবে টিঁয়ার মহব্বতত ফরি গলি গিয়ে। এ গলতে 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 উফদল উগ্গা গলি গেল গই, উফদল। কিন্তু আল্লার রসুল ফিছ মিক্কা যেদ্দুর দেখে, সাম্মর মিক্কা এদ্দুর দেখে না ন দেখে? নবীয়ে ন হইলি, ওবা তোঁয়ারা আঁর লয় যুদ্ধ গরিবেল্লাই বাইর অইয়্যো। আজিয়া ফথত আইয়েরে আঁরে 22,000 তলোয়ারর তলে ঠেলি দি হড়ে দিতে লাইগ্যো দে। এডিল্যা আল্লার নবী ন হর। কিয়া আল্লার নবী হনো সাহাবার বলে বলিয়ান ন। নবীরে আল্লায় হতক্কিন বল দিয়ে। বড় গরি হও সুবহানাল্লাহ। হতাইন বল দিয়ে হইতো না। আঁই হিসাব দি। আঁরার ক্লাসর মধ্যে টাইটেল ক্লাসত বুখারী শরীফ পড়াতে উগ্গা শফিক ওস্তাদ আছিল, ইবার নাম আল্লামা আব্দুল হামিদ সাব। যিবা এন্তেকালর ফরে 4 বছর বাদে কবর খুইল্যে দে, ভাঙ্গি যার গই। কবর খুইল্যে দে, কফনত দাগ ন লাগে, সুরমা দি দি ন দঅ দে বই রইয়্যে, এনে তরু তাজা শরীর, গুরো গুরো ঘামর ফোঁডা দেহা যায়। 50 বছর শুধু বুখারী শরীফ পড়ি। মুফতি ওবায়দুল্লাহ নঈমী সাব, আনোয়ারার কৃতি সন্তান। কিন্তু বড় জয়্যুস ছাত্র, ব্রেনি, ছোটবেলা অইতে ব্রেনি। ইবে ফইল্যা ফইল্যা মস্কারা গইত্তো। কারে? মদ্দে যাবো সরে। শেষে শেষে বড় বড় কঠিন কঠিন সোয়ালত বাজি গেলে আস্তে গরি যাইয়েরে হুজুরর রুমর মধ্যে সৌরর ফরি দিতো গই। হ্যাঁ, হুজুর, ওমা, আমার নঈমী সাব কি জন্য আসছেন? আমার নঈমী সাব কি জন্য আসছেন? হদে হুজুর, মসলা উগ্গা বুঝন ন আইয়্যি। নঈমী সাব না বুঝিলে এটি কি আমি বুঝবো? গুরু গুরু গরি। কেনে, কেনে, কেনে ঠাস গরি হল গরি ফেলি মসলা। এই তো নঈমী সাব, এত বেশি দিত দে। হদে ইবে সর সর অইলে মাইনষর ডইল্যা ন লাগিলে কি? ভিতরে বেগ্গিন এলম বাহারুল উলুম। এই আল্লামা নঈমী সাব হুজুর, তই ইয়ার ফর তো বেশি জাইনতো। তই ইবে কিন্তু নঈমী সাব হুজুরর বেশি জাইনতো। হদে নঈমী সাহেবকে যে ইস্তেকামত, যে ক্ষমতা আল্লাহ দিয়েছে, মাঠে ময়দানে এটা আর কারে দিয়েছে? ইন হইতে স্বীকার গইত্তো। তো এই নঈমী সাব হুজুরে এন গরি দিত। তে মদ্দে যাও বলে, আঁরারে কামেলত ফরাতে সময় হদে, বাবা, একটা কথা বলতে পারবে? হুজুর কি? হদে, তোমাদের দেশে বলি খেলা হয় না? হুজুর হয়। তো একজন চ্যাম্পিয়ন বলির নাম বলো দেখি। চ্যাম্পিয়ন বলি, যিনি শ্রেষ্ঠ বলি, নাম বলো দেখি। তে ফলা গরি বেট্টো রই বিজয় লাভ গরি ফেলি। মুসলমান চড় অই গেল গই, কাফের অল বেগ্গুন দে গেল গই, অনেক কতল অই গিয়ে গই। মুসলমান বেগ্গুন এক্কান চড় অনর ফরে, আঁর নবী হদে বা, আঁরা তাবুকর মাঠ ছাড়ি যাইতাম ন, এক সপ্তাহ অবস্থান গইজ্জুম। কাফের অলে চোরা হামলা গরিবার অভ্যাস আছে, রাইত বিয়াইলে হোঁচা দিবার অভ্যাস আছে কাফের অলত্তে। এতাল্লাই চোরা হামলা গরিবো, আঁরা এত্তুন যাইতাম ন, এক সপ্তাহ থাইক্কুম, এক সপ্তাহ থাকিয়েরে ইন বেগ্গিনর মোকাবেলা গরিয়েরে, তাবুকর গভর্নর কারে বানাইয়ুম, মিনিস্টার কারে বানাইয়ুম, ডিসি কারে বানাইয়ুম, টিএনও কারে বানাইয়ুম, চেয়ারম্যান মেম্বার কারে বানাইয়ুম, ইন বেগ্গিন গুছাই দিয়েরে, আস্তে গরি মদিনা শরীফ যাইয়ুম দে, বড় গরি হও, সুবহানাল্লাহ। ইন বেগ্গিন গুছ গরি দিয়েরে যেত্তে মদিনা শরীফ রওয়ানা গইজ্জে, মদিনা শরীফর বর্ডার গলতে সাহাবা অলত্তে জজবা গিয়ে গই। বেগ্গুনে আমার নবীরে সামনে লইয়েরে নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান দেদ্দে, বিজয়ী স্লোগান দেদ্দে, আকাশ বাতাস মুখরি উইট্টে, মাইয়াফুয়া মরদফুয়া বেগ্গুন ঘরত্তুন বাইর অই গিয়ে। শুধুমাত্র নুরুন্নবীর নুরানি চেহারা মোবারক চাদ্দে, বিজয়ী সাহাবা অল চাদ্দে, মাইয়াফোয়া বেগ্গুনে ফাত্তরর ধরি ধরি বইয়েরে নবীরে চার, পুরুষ অল বেগ্গুন রাস্তার দুপাশে গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। এই যে স্লোগান দি দি গলের, যাইত ন ফারে দে হদুগুন ইন হানত ন বাজে না? বউর মহব্বতত ফরি যাইত ন ফারে দে ইবা উন্নি। টিঁয়ার মহব্বতত ফরি যাইত ন ফারে দে ইবা উন্নি। হাজুরর মহব্বতত ফরি যাইত ন ফারে দে ইবা উন্নি। উন্নি মত্তর ভাগ গরি হইলজা ধরি গেইয়ে দে, কি গইল্লাম দে, কি গইল্লাম দে। ইমান তো আরাই ফেলাইলাম। নবীরে কেনে ফিছ দিলাম, দুনিয়ার বউর মহব্বতত ফরিয়েরে। হাজুরর মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, ইমান তো কেন আরাই ফেলাইলাম আল্লাহ। এন হইয়েরে হাইনতে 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 জার জার অই গেল গই। তাড়াতাড়ি গরি উঁডর লছি হদিন আছে ঘরত। লছি ইন বেগ্গিন লইয়েরে মসজিদে নববীর ভিতরে গেল গই। যাইয়েরে নিজর আত নিজে বাইন্দে, নিজর ঠেং নিজে বাইন্দে, শরীলরে ফেঁচাতে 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 মসজিদে নববীর ফিলারর লয় একদম আসামি বনি রইয়ে, আসামি। আগে ভাগে সাহাবা মসজিদত গেইয়ে দে। ইতারা হয় দে, মেনল্লাই নবীর এশক হইলে উচিত ইয়ান হইদ্দে। সাহাবা অলত্তু ফেট ফুইজ্জে। যাইয়েরে হয় দে, ইয়া রাসূলুল্লাহ, এক্কান হতা হইতাম আইস্যি। কি? হয় দে হুজুর, আঁরার ভাই হদুগুন বলে যুদ্ধর মাঠত যাইত ন ফারে, এহন ইতারা শর্মিন্দা অইয়েরে, হুজুর, আত ঠেং ফেঁচি ফেঁচি বাঁধি আইস্যে হুজুর, মসজিদে নববীর ফিলার। তই হুজুর, এহন ইতারা নাকি এই বাঁধান দি জান দি ফেলাইবো, অনে যদি মাফ ন গরো। তওবার নিয়তে জান দি ফেলাইবো। হুজুর, ইন দেখি আঁরাত্তু ফেট ফুইজ্জে, শরম লাগের। ও রসুল, অনর উসিলা দিয়েরে যে হনো যুদ্ধত আঁরা বিজয় লাভ গরি, ইয়ানত তো বিজয় লাভ গইজ্জি। ও রসুল, অনে দয়া গরি এক্কিনি মাফ গরি দিবেনি, দয়া গরি এক্কিনি মাফ গরি দিবেনি। এন হইতে বলে নবীত্তু আতিক্কা গোস্সা উইট্টে দে, চেহারা লাল অই গিয়ে। টপকি টপকি ঘামর ফোঁড়া ফরের, টপকি টপকি ঘামর ফোঁড়া ফরের। ডাক দি হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো দে আচ্ছা, দ্বিতীয়বার সুপারিশ গরিবাল্লাই চেষ্টা ন গইজ্জো। তোঁয়ারা এই কমবখত গুনরে চিন্নো দে উদ্দি, আর আঁই নবী চিনি দে ভিতরদি। আঁরা অনর এডে মাহফিলত যেত্তা বসি, বেক্কুনর ভিতরর বারর খবর নবী জানে না ন জানে? ইয়ান আঁই হইদ্দে ন, আল্লাহর কোরআনে হদ্দে, إنا أرسلناك شاهدا ومبشرا ونذيرا। ও বন্ধু, অনরে উম্মতর শাহেদ হিসাবে ফাটাই দে, বালেগ অনর ফরত্তুন মউত ফইজ্জন্ত প্রত্যেকটা উম্মতর সাক্ষী আঁর নুরুন নবী। নবী ভিতরে জানে না ন জানে? জানে। হদ্দে আঁই ইতারারে ভিতরদি চিনি, তোঁয়ারা উদ্দি চিনো দে। এই কমবখত অলে কালমা ফরিবার সমত আঁই নবীর হাছে ওয়াইজ গইজ্জিল, কি হইয়্যে? الإسلام غرضا نهادا وطاعة। ও রসুল, ইসলাম হয় দে নবীর প্রেমর মইধ্যে হল্লা দি ফেলন, হল্লা টুরা গরি ফেলন, ইয়ানর নাম অইয়্যে দে ইসলাম। এন হইয়েরে তারা কলমা ফইজ্জে। আজিয়া অমুকর ফোয়া অমুক, হুজুরর নাম ধরি হর। ফল্লার ফোয়া ফল্লা, বাফর নাম উদ্দা হর দিয়া। আজিয়া বউর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, আজিয়া টিঁয়ার মহব্বতত ফরিয়েরে আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। আঁই তারারে কোশ্চিন কালেও মাফ গইত্তাম ন, আঁই জীবনে তারারে মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লাহত্তুন হনো কোরআন শরীফ আইয়্যে তারার ব্যাপারে, তইলে মাফ গইজ্জুম দে, আর নইলে আঁই মাফ গইত্তাম ন। আঁর কলিজা টুকরা টুকরা গরি ফেলাইয়্যে, আঁর লয় বেওয়াফাই গরি ফেলাইয়্যে, বড় গরি হও নাউজুবিল্লাহ। অথচ সাহাবায়ে জানিয়েরে গইজ্জে দে, নিজেরে কন্ট্রোল গরি ন ফারে দে, বউর মহব্বত ইয়ান নবীর মহব্বতত্তুন প্রাধান্য ফাইয়্যে দে, নিজেরে কন্ট্রোল গরি ন ফারে দে, হনো ইচ্ছা গরি নবীর লয় বেয়াদবি গইজ্জে দে। এদ্দুর ইমান গেইয়ে গই। ওবা, হনো এদ্দুর ইমান আছে না? কোরআনে হদ্দে ইমান গেইয়ে গই। ইতারা হদ্দে, ভাই, তোরা লেশ মরিচ গইত্তে না? হুজুরত্তু যে জালালিয়ত আইস্যে, আরেকখান অইলে আঁরারে জ্বালাই ফেলাইতো। তোরার রাস্তা তোরা ল, তোরার লাই আর হনো সুপারিশ গরিত ফাইত্তাম ন। তহন ইতারা আত ঠেং খুলি ফেলি, খুলিয়েরে ঘরত গেইয়ে, অ বিবি, এক্কা আইয়ো। বক গরি বউরে বাঁধি ফেলি, দলা মোচা গরি ফেলি, এক্কেবারে ভাতর মোচার ডইল্যা এছারাই এছারাই আনিয়েরে মসজিদে নববীর উডানত কুডা উগ্গা গাড়ি ডিঁরি দি, বিবিরে, তোঁয়ার হারনে দোনো জাহানর নবীরে ফিছ দিয়্যি দে। এতাল্লাই তোঁয়ারে ডিঁরি রাখি দি। সোনার মদিনার নবী কিছুক্ষণ ফরে মসজিদত নমাজ ফইত্তো আইলে যদি তোঁয়ারে দেখে, আল্লার নবীত্তে দয়া লাগিলে, তোঁয়ার হারনে আঁরো এক্কানা মাফ গরি দিবো। তোঁয়ার হারনে আঁরো কি গরি দিবো? খাজুর অলায় খাজুর বেগ্গুন আনি ঠালাই দিয়্যে, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মাইজ্যে। আবার নিজে নিজে আসামি বনি। তো হদ্দে, নবীরে রাজি গরিবার লাই, ইমান ফেরত ফাইবার লাই, জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। সুবহানাল্লাহ হঅ না। জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। এন হইয়েরে আবার হদ্দে, হুজুর মসজিদত তশরিফ আইন্যে। ডানও ন চার, বামও ন চার। সিধা মেহরাবত গেইয়ে। আল্লাহু আকবার। নামাজ ফরাই দি, দোয়া মুনাজাত গরি হুজুর যার। সাহাবা অক্কলে গির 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 হাঁফের, হন অবস্থায় বাজিয়ে। কে সাহস ন গরের কিছু হইবার লাই। হুজরা শরীফত গলতে মুখত মইধ্যে সিদ্দিক আকবর থিয়াই গিয়ে। ইয়া রাসূলুল্লাহ, আঁই এক্কান ফরিয়াদ গরি ফাইজ্জুম না? গরো না। হুজুর, এইউন অনর উম্মত। ইতারা বেওয়াফাই গরিয়েরে ইমান হারাই ফেলাইয়্যে। অনত্তুন আবার ইমান ফেরত ফাইবার লাই ইতারা জান আর মাল বেগ্গিন লই আইস্যে। অ নবী, জান মাল বেগ্গিন আইন্যে দে অনরে রাজি গরিবার লাই। ইতারা তো আল্লায় তো হইয়্যে দে, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। উম্মত অক্কলে ফাআর বরাবর, ফাআর বরাবর গুনাহ গইল্যো, গুনার ফাআর লইয়েরে রসুল, অনর কদমত আইবার লাই খোদায় শিখাই দি। অনে রাজি অই গেলে বলে খোদাও রাজি অই যাইবো গই। ইতারা নিরুপায় অইয়েরে জান মাল বেগ্গিন লই আইস্যে নবী, অনে এক্কিনি মাফ গরি দিবা নি হঅ না। আঁর নবী হদ্দে, অ সিদ্দিক, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইতা লাইগ্যো? মাল ইন আঁরাল্লাই হারাম। ইন লইয়েরে যদি আঁই আজিয়া মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা কালা অই যাইবো গই দে। নবী হয় দে ইবা ইয়ো ঘুষ খাই ফেলে হইবো। ইবা ইয়ো মাল লইয়েরে রাজি অইয়্যে দে ইয়ান হইবো। আঁরে মালর লোভ কিল্লাই লাগাও? এহন যদি হই, খোদা, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দিয়ো, জবলে নূররে, জবলে সুররে, মক্কা শরীফর সাফা মারওয়া ফাআররে, আল্লাহ মদিনা শরীফ যেদ্দুগুন ফাআর আছে, সমস্ত ফাআর বেগ্গুন স্বর্ণর ফাআর গরি দও, আঁই আত টাননর ফারে ফারে আল্লায় আত নামাইবার আগে আগে বলে ফাআর বেগ্গুন স্বর্ণত ফরিণত গরি দিবো। আঁই মাল লইতাম ন। খোদার কোরআন আইয়ন ফরি বিচারর লাই। তই মাফ গইজ্জুম, জানিলে গইত্তাম ন। এন হইতে আল্লায় বলে হদ্দে, জিবরিল, আঁর বন্ধু গুস্সা অইয়্যে দে ইয়ান বরহক। আবার আঁর বন্ধুর গুস্সা ফানি গরিবার লাই পৃথিবীত হনিকার ক্ষমতা নাই। আঁই খোদায় এহন এক্কান চিঠি ফোঁছাই দিলে বন্ধুর গুস্সা ফানি অই যাইবো। যও চাই, সিদ্দিক আকবর। এনে এনে জিবরিল ফোঁইছ্যে। بسم الله الرحمن الرحيم. خذ من أموالهم صدقة. রসুল, আল্লায় হদ্দে মাল ইন অনে কবুল গইত্তেন সদকা হিসাবে। নবী সদকা ন খায়, জাকাত ন খায়, ফিতরা ন খায়। এই ইসলামী ট্রেজারির লাই, অর্থাৎ সরকারি বায়তুল মালর লাই আল্লায় অনরে কবুল গইত্তো হর। خذ من أموالهم صدقة. সূরা তওবা, সূরা তওবা। خذ من أموالهم صدقة. অ বন্ধু, মাল ইন অনে সদকা হিসাবে কবুল গরো। কবুল গরিয়েরে কি গরিবা? অনরে যারা ইচ্ছায় বা অনিচ্ছায় ফিছ দিয়ে, অনরে যারা ইচ্ছা গরি বা অনিচ্ছা গরি ফিছ দে, অনর শানত যারা বেয়াদবি গরে, সামান্যটুকু, হদে ইনর ইমান যাগই, বেইমান অই যাগই, বন্ধুরে, অনে মারলে না আগে কবুল গরো, গরি। তুতাহহিরুহুম বিহা। হাজা মীরর মর্যাদা বলে মালর এক্কে। হদে মারলে লই, তই তারারে ফাক গরি দঅ। বাদ দঅ দি। ফাক গরি দঅ, ফইলে বাদ দি। তার মানে গোসল গরাই দঅ, উজু বানাই দঅ। ওয়া তুজাক্কিহিম। এবেলা গোসল অদ্দে উজু যেত্তে গেইয়ে, শরীলর ভিতরে কলমা ঢালি দঅ নতুন গরি। তার মানে ইমান্নান ফুনরায় ঢালি দঅ। দেইক্কো না? আল্লাহ কি হঅর? তইলে নবীরে ফিছ দিলে ইমান থাকে না যায়গই। যাই গেইয়ে গই দে, ইয়া কোরআন শরীফর আয়াত নাজিল অইয়ে দে না। তুতাহহিরুহুম বিহা। ও বন্ধু, তারারে বাদ দি ফাক গরি দঅ। ওয়া তুজাক্কিহিম, এলা ভিতরে ফাক গরি দঅ। ভিতরে? তইলে ইমান থাকিলে ভিতরে ফাক, বাদ দিও ফাক। তখন ইবা ইন কোরআন শরীফর আয়াত। ইন জীবনে কোনদিন ওয়াবি অলে হইবো না। খালি নামাজ ফরো, রোজা রাখো, পয়সা গরি ঢিলা গরো। ইন আঁই কোরআনর বাদ দিতে হইতে না ইয়া। ও বন্ধু, মারলে লইয়েরে তই ইমান দিবে দে। মক্তওয়ালা নিদ্দু ইমান। মারলে লই ফেলো। সুবহানাল্লাহ। ওয়া তুজাক্কিহিম। এই কোরআন শরীফর আয়াত আইস্যে। ওবা, ওবা, যতে ইতারা এই মানুষ শুনি কেডা হবো তো? কেডা হবো? আইস্যে। ওবা, তোঁয়ারা গোসল গরো। উজু বানো। তোঁয়ারা আঁই নবীর সামনে দুজানু বইয়ো। বইস্যি। এলা ফরো চাই। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফইজ্জো না ফইজ্জো? ইমান ফেরত ফাইয়ো না? হুজুর ফাই। খুশি অইয়ো না? ওই। তইলে এলা যঅ গই। বিদায় গরি দিল। তারফর দিন তারা ঘরত্তুন বাইর, রসুল ঘরত্তুন বাইর আসতে ফথর মইধ্যে কেনে কেনে দেখা গিয়ে। দেখা অইয়ে, তারা সালাম দের, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীরে সালাম দিতে শব্দ উগ্গা বেশ হঅন ফরিবো না? আঁই যদি অনরে সালাম দি হইম দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর আঁর নবীরে দিলে হঅন ফরিবো দে, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূল। সালাম দি, হুজুরে হঅদে, ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এন হইয়েরে হুজুর ইক্কে যারগই, তারা ব্যস্ত থিয়াই রইয়ে। উগ্গারে উগ্গা হঅদে, ভাই, কিছু বুইজ্জো না? হঅদে কি? হঅদে অইন্য দিন হুজুররে সালাম দিলে, হুজুর ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ ওয়া বারাকাতুহু, ইন লম্বা গরি সালামর জোয়াব দি হইতো দে, বা, অনরা ভালা আছো নি? কাফের অলে হনো জ্বালার না? ফুজ্জি লইয়েরে শান্তি আছো নি? হনো অভাবত আছো না? এডিল্লে কুশল বিনিময় গইত্তো হুজুরে। আজিয়া তো দেখিদ্দে, আঁরার সালামর জোয়াবফান বেট্টে গরি দি রসুল যারগই, হনো কথাবার্তা ন হইলো, কি বুঝিলে হঅ? আর উগ্গা হঅদে, ভাই, আঁই বেগ্গিন বুঝি ফেলাই। কি বুইজ্জো? হঅদে আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে। আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। আসলে নবীর অন্তরর মাঝে দুঃখ যিয়ান আছিল আগে, ইয়ান এহন অদদে রই গিয়ে। ইমানদার অইলে নবীরে এনগরি চিনন ফরিবো। এহনো নবীত্তে দুঃখ রই গিয়ে। আঁরার নবী রাজি ন অয়। আল্লাহ কোরআন শরীফ নাজিল গইজ্জে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে। কেন গইজ্জো? ও ভাই, আঁরা তো জানমাল বেক্কিন আনি দি নবী রাজি গইত্তো। তই ইয়া কেন গইজ্জো? আবার উজু কালাম বানাই বেক্কুন মসজিদে নববীত গলই, গলইয়েরে হাঁদি হাঁদি হঅদ্দে, খোদা, তোঁয়ার নবী বা তো আঁরারে ষোলো আনা রাজি ন অয়। তোঁয়ার নবী রাজি ন অইলে তো শান্তি ন ফাইর, খাই দাইয়েরে, চলাফেরা গরিয়েরে শান্তি ন ফাইর। আল্লাহ রে, তোঁয়ার নবীবারে ষোলো আনা রাজি গরি দঅ না, আঁরা শান্তি ফাইবার লাই। এন হই যেতে বেড়ায় বেড়ায় হাঁদের। আল্লাহ হঅদে, জিবরিল, আর এক্কিনি যা। যাইয়েরে আঁর বন্ধুরে হঅ, ষোলো আনা রাজি অইবার লাই। বিসমিল্লাহির রহমানির রহিম। ওয়াসাল্লি আলাইহিম। অনে ও বন্ধু, তারার রসুল বানা রাজি অই যঅ। ইন্না সলাতাকা সাকানুল লাহুম। অনে শান্তি পাইলে, অনে রাজি অইলে তারার তসকিনে কলব অইবো, তারার কলবে ইতমিনান অইবো, খাইতে গিয়ে শান্তি পাইবো, চলাফেরা গরি শান্তি পাইবো। বন্ধু, আঁই খুদায় হইদ্দে, অনে এক্কানা রসুল বানা রাজি অই যঅ। দেইক্কো নি? আল্লায় বন্ধুরে কেনগরি দেইত্তারে। তার মানে, হনো উম্মতরে আঁই মাফ গইত্তাম ন। আঁর বন্ধু রাজি অইলে আঁই রাজি অইয়ুম। তা আজিয়া আঁই চাইলে মাফ গরিত ফারি। কিন্তু আঁর বন্ধুরে মহব্বত গরি দিয়ে দলিল কায়েম গরি দে, বন্ধু অনে রাজি অ, অনে তারারে মাফ গরো, তইলে আঁই মাফ গইজ্জুম দে, বড় গরি হঅ সুবহানাল্লাহ।